สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานคำมาชมมาตอนแลงได้ มื้อนี้มาเว้ามาจาเรื่องถ้ำ นี่คือถ้ำพระทองคำนั่นในประวัติได้ นายบุญหลาย บ้านม่วงคำ ตำบลนาตาลได้ อันหม่องนี้เพิ่นมีประวัติได้ สมัยเพิ่นยังน้อยเด้ เพิ่นมาเอาพระในนี่ละ นี่ พระในถ้ำนี่ นี่คือทางลงได้นี่ ทางลงมาจากอันวัดได้ นี่ ประวัติมันหลายปีแล้ว ถ้าใช่นายบุญหลายอายุ 10 ปีไป เพิ่นเว้าให้ฟังว่าพระอันนี้เพิ่นเอาเมือ พระทองคำเพิ่นพายเต็มถุงเมือได้ มีแต่พระทองคำ บัดนี้สิไปพายเบิ่งถ้ำเด้อ นี่ก็คือถ้ำพระทองคำ ทางเทิงก็แม่นได้ถ้ำ ทางเทิงก็แม่นนะ บ่ เออ แม่น แม่น เป็นสองชั้นเนาะลุง แม่น แม่น ทางเทิงก็แม่นถ้ำ โอ้ ลึกเด้อข้างใน แม่น แล้วก็หม่องนี้คือ แต่ก่อนนั้นมันมีถ้ำใหญ่ลึกได้หม่องนี้ ถ้ำใหญ่ลึก แล้วก็ในเข้าไปนี่จะมีพระทองคำหลายเด้ ตำนานนานมาแล้ว สมัยนายบุญหลายอายุ 10 ปีพี่น้องนี่ เพิ่นพายเมือ เพิ่นพายพระให้เมือ พระทองคำในนี่ นี่ครับ เดี๋ยวมันหลายปีพี่น้อง มันก็เลย นายบุญหลายนี่เอาเมือแล้วเพิ่นบ่อยู่ดี เพิ่นไข้ เพิ่นไข้เนาะ พ่อแม่เลยให้มาส่งไว้นี่ มาส่งในถ้ำนี่นี่ นี่คือถ้ำพระทองคำได้ อยู่บริเวณเขตวัดผาเพิ่ง บ้านม่วงคำ ตำบลนาตาลนี่ นี่คือถ้ำใหญ่เด้พี่น้อง บ่ได้โฮมได้ ถ้ำใหญ่ตะกี้ นายบุญหลายเอาพระมาคืน แล้วก็เพิ่นกับเจ้าที่เพิ่นก็เอาดินปิดอันนี้นี่ ดินปิด นายบุญหลายว่าพระเอาไว้แต่ในพุ้นได้ แล้วก็ดินปิดไว้ สมัยนายบุญหลายอายุ 10 ปีไป นายบุญหลาย บ้านม่วงคำ ตำบลนาตาล พ.ศ. เดียวกันกับผู้ข้าปานคำผสมได้ ผู้ข้าก็ พ.ศ. 11 เนาะ นายบุญหลายส่ำกันอายุ แต่สมัย 10 ปี เพิ่นเล่าให้ฟังประวัติในถ้ำอันนี้ จังฮู้จักว่าหม่องนี้มีพระทองคำหลาย เพิ่นพายเมือถุงพายหนึ่ง เพิ่นเว้าอายุ 10 ปีได้ จักปีแล้วคิดเบิ่ง พ.ศ. 11 เนาะ นี่แหละคือถ้ำพระทองคำ อยู่บริเวณทางไปวัดถ้ำผาเพิ่งเนี่ย นี่ ถ้ำบ่ได้โฮม ถ้ำใหญ่ได้ ถ้ำนี่ ถ้ำใหญ่ ในตำนานได้ มื้อนี้ผู้ข้าปาทองคำผสมมาเว้าเรื่องประวัติถ้ำอันนี้ คือนายบุญหลาย บ้านม่วงคำ ตำบลนาตาลได้ เพิ่นเห็นพระในถ้ำได้นี่ ใกล้ๆกับถ้ำพระถ้ำที่ได้ ถ้ำพระถ้ำที่อยู่ทางใต้ แต่ถ้ำพระทองคำอยู่ทางเทิงถ้ำที่ได้นี่ แล้วก็จะลามาพี่ วาดไทยให้เพื่อนๆไปตามเบิ่งเทิงนี่ นี่ เห็นบ่ เป็นถ้ำสองชั้นได้พี่น้อง นี่ถ้ำสองชั้นได้ นี่เป็นถ้ำสองชั้นได้ นี่เขตเมือง เขตถ้ำที่อยู่หม่องนี้ แต่ว่าใกล้ๆโซนเดียวกัน ว่าง่ายๆ นี่ ทางเทิงก็จะมีศาลาได้ นี่แหละคือถ้ำพระทองคำ นายบุญหลายเห็นหลายปีแล้วพี่น้อง จนอายุตั้งแต่ 10 ปี จนเดี๋ยวนี้ก็ พ.ศ. 11 ก็สินานได้หลายปีแล้ว นี่แหละคือทางเข้าถ้ำพี่น้อง นี่ นี่ล่ะ นายบุญหลายแนะนำบอกมาว่านี่คือถ้ำพระทองคำ อยู่เขตบริเวณผาเพิ่ง บ้านม่วงคำ ตำบลนาตาล นี่ นี่แหละคือนายบุญหลายเอามาคืนให้ ถุงพายหนึ่งพายเมือ มีแต่พระทองคำ แต่ว่าเพิ่นปิดไว้แล้ว เจ้าที่เพิ่นปิดไว้ได้นี่ นี่ บ่เชื่อกะไปถามเบิ่งนายบุญหลายเด้อ เพิ่นยังมีชีวิตได้ แต่ใดกับผู้ข้าขอกล่าวคำว่าสวัสดีไว้พอเท่านี้ ขอบคุณที่เข้าชมครับ